เดิกมาแล้วก็นั่งซอยจุ เดิกปานใดก็นั่งซอยจุ นี่แหละครับ เป็นวิถีชาวบ้าน อาจสิบ่ฟุ่มเฟือย อาจสิบ่ได้เลิศหรู แต่ว่าความสุขมันเกิดขึ้นอยู่กับตัวเฮาเอง อยู่กับครอบครัว บ่ต้องกินหรูหรา อยู่กับครอบครัว บ่ต้องเลิศประเสริฐศรี แค่มีอยู่มีกิน ความสุขเกิดขึ้นได้ทุกเวลา บ่จำเป็นต้องนั่งรถหรู บ่จำเป็นต้องอยู่บ้านหลังใหญ่ๆ บ่จำเป็นต้องใส่ทองเส้น 5 บาท 10 บาท แล้วก็บ่จำเป็นต้องเฮ็ดแข่งกับผู้ใด แข่งกับตนเองก็เมื่อยพอแล้ว เรื่องคนอื่นก็ซ่างมันเถาะ เป็นความสุขที่เกิดขึ้นแล้ว เฮาควรเก็บสะสมความสุขไว้ ถึงแม้ความสุขมันสิบ่ยืนยาว ถึงแม้ความทุกข์มันสิบ่ยั่งยืน แต่ว่าความทุกข์และความสุขมันมักมาคู่กันเสมอ เป็นบทเรียนชีวิตที่สร้างแล้ว ควรสะสมไว้ สิ่งไหนที่มันดีก็ควรสิสร้าง สิ่งไหนที่บ่ดีก็ควรละเว้น ครอบครัวคือสิ่งที่สำคัญ ปัจจุบันเฮาทำกับครอบครัวไป ถ้าไผบ่ทันเฮ็ดก็ฟ้าวเฮ็ดซะ ชีวิตมันสั้น ถ้าอยากปั้นความสุขก็ต้องฟ้าวปั้นความสุข อย่าปล่อยเนิ่นนาน อย่าปล่อยให้ก้าวไกลเกินไป จนเฮาสิกลับมาแก้ไขทุกสิ่งทุกอย่างบ่ได้ สิ่งที่มันเกิดขึ้นกับเฮาตัวเฮานั้น ถือว่าเป็นบทเรียนที่ดี ไผเฮ็ดดีกับเฮา เฮาก็เฮ็ดดีตอบ ไผร้ายมา เฮาก็ร้ายตอบ ไผพาเฮาไปในสิ่งที่ดี เฮาก็ควรที่ไปในสิ่งที่ดีกับเขาคือกัน เพราะฉะนั้นแล้ว ความที่เฮากลับบ้านมา อยู่ในกรอบในศีลในธรรม ดูแลครอบครัว รักษาครอบครัว ให้มันยั่งยืน ให้มันยืนยาว มากินซอยจุกับน้าจ๊ะกันก่อน ซิมคือสิแซ่บหวานจ้วย ก้อนเนื้องามๆ มาจุจักคำก่อนนะ มันสิแซ่บคือจั่งเขาถ่ายลงบ่ มันสิขมคือจั่งเขาถ่ายลงคลิปบ่ แซ่บอยู่ตั๊วล่ะ เพี้ยขมๆ จุแซ่บๆ แซ่บอีหลี ไร้คำบรรยาย นี่ครับ น้ำเปล่า กินแฮงขนาด คงสิบ่ใช่ทาง คงสิบ่แม่นทางเฮา ขอละไว้ ณ สิ่งนี้ก่อน โอกาสหน้า ถ้ามีโอกาส ค่อยกินใหม่ จุหวานจ้วย ตับหวานๆ เพี้ยขมๆ ดีขมๆ นั่นแหละครับ คือสิ่งที่มันใช่ นี่แหละครับ คือสิ่งที่มันแม่น ถึงแม้ความสุขสิบ่ยั่งยืน ก็ขอให้พวกเฮาบันทึกความสุขนี้ไว้